जानो सामने खिलाएगा चिकन मच्छी। अरे आगे इधर क्या रे आने तो भाई डिस्टर्ब मत करो। चलो चल चल हेलो देखते तो शक्ति बोलते थे ये घंटा एरम कर देते না দুর্বড়ে হয়ে গেলেন সবল করতে আসছো তুমি সবল কোটি জীবন গরু না গাই চুচুক রাখছে না উঠতো দেখিনি মা উঠতো উঠতো চলো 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 ওই চলো নেই চলো নেই চলো মুইটা টাকা আইছিলে দি আমার দি খালি আর দেখা আছে বুফা ভিতরে মধ্যে সুইচ ফুটিয়ে ছড়া গেল সেই ফুটিয়ে ছড়া গেল কঠিন মুপে নিছে পেট মলটো কি ভালো দেখবো ভালো গদিয়া গদিয়া সঙ্গতি জিম্মি গো বাবা চলো নেই যাবো ये कितने बड़े बड़े हैं? अरे आए आसेट की देखो रे। नो नो आसेट की देखो तो थोड़ी की। आसेट की देखो। आचो की रे उड़े थे। भाई किरो। से बोर्ड पखिया के गई गनी हाँ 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 हाथ देख रहे हाथ जैसी सिला सिला मारो সেটি গুলো মজিরা সেইটা আমরা সেটি গুলো মজিরা বড়টা বুঝে দেখছ না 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 হ্যাঁ উচিত দাদা ওই বউরে কে তা ভিতরে লাগু দেখা যাও ঠিক দেখা যাও ঠিক এটা হলো আমার ইন্ডিয়ান পিকআপ যেটা জঙ্গলের ভিতরে দেখি এরা রূপে লিখে খুব ঘরটা কত সুন্দর দেখা যাচ্ছে এই সাদা কড়াটা বলে ये तो आमर ये को देसी कुकुड़ार को ईमान ये देख ईमान आ देखो मान এটা শাগুনা না হ্যাঁ শাগুনা না বুড়া এলা না বুড়া হইছে मेरे पास आ मेरे पास झिंको झिंको हाँ जेडी सुइचे ডাক্তার উঠাও রক্ষি চল জানো
না খেতা নি हमारा का मिलावन खाने रे पकड़